హలో ఎవ్రీవాన్, నేనైతే ఇక్కడ కెనడాలో వింటర్ సీజన్ అయిపోగానే కొన్ని చెట్లు పెంచడం అయితే స్టార్ట్ చేశాను. ఈ పాట్లో మేతి గ్రో చేద్దామని మేతి సీడ్స్ వేసాను, కానీ అందులో ఆవాలు మిక్స్ అయ్యి మొత్తం ఆవ చెట్లు పెరిగిపోయాయి. ఇదైతే పుదీనా చాలా బాగా గ్రో అయింది. చిన్న ప్లాంట్ మా ఫ్రెండ్ అయితే నాకు ఇచ్చింది. పుదీనా ఒక్క ప్లాంట్ పెట్టినా చాలా బాగా గ్రో అవుతుంది. ఇంకా ఇది రెడ్ రోజు. ఇదేమో ఇంట్లో మొలకలు వచ్చిన ఆనియన్స్ ఉంటాయి కదా, వాటిని పాటలో పెడితే స్ప్రింగ్ ఆనియన్స్ చాలా బాగా గ్రో అయ్యాయి. ఇక ఇదేమో మేతి. ఆ మేతి అందులో వేస్తే ఆవాలు పెరిగాయని మళ్ళీ మేతి పెంచాను. సో ఇది చాలా బాగా గ్రో అయింది. మేతి కర్రీస్లో యూజ్ చేస్తున్నాను. ఇక కొత్తిమీర అయితే చాలా బాగా పెరిగింది. నేను ఆల్రెడీ కర్రీస్లో ఒక 1 వీక్ నుండి ఇది కొత్తిమీర యూజ్ చేస్తున్నాను. ఇక ఇవాళ చాలా బాగా పెద్దగైనది, కట్ చేద్దామని అనుకుంటున్నాను. ఇదేమో తులసి ప్లాంట్, గ్లాస్లో పెట్టాను, తీసి ఇందులో పెడదామని. సో ఇందులో కూడా మొలకొచ్చేసాయి. ఇక ఇదైతే ఇది కూడా మేతియే, కానీ ఎండకి సగం వాడిపోయాయి, మళ్ళీ వేయాలి. ఇదేమో టమాటా ప్లాంట్స్ పెట్టాను, చాలా బాగా వచ్చాయి. నేను ఒక 5-6 సీడ్స్ వేసాను, కానీ చాలా బాగా వచ్చాయి. ఇది వంకాయ. ఇందులో చిన్న దాంట్లో బీరకాయ పెట్టాను, దీన్ని పెద్ద దాంట్లోకి షిఫ్ట్ చేయాలి. ఇక్కడైతే ఇవి వంకాయను పచ్చిమిర్చి చెట్లు పెట్టాను, అవి కూడా చాలా బాగా గ్రో అయ్యాయి. అవి గ్రో అయిన తర్వాత మళ్ళీ వీడియో చేస్తాను. ఇప్పుడైతే కొత్తిమీరని కట్ చేసేస్తున్నాము. ఈరోజైతే నేను చికెన్ కర్రీ చేయబోతున్నాను. ఆ చికెన్ కర్రీలోకి నేను గ్రో చేసిన కొత్తిమీర ఇంకా మేతి వేసి మేతి చికెన్ చేయబోతున్నాను. కొత్తిమీర అయితే స్మెల్ అయితే ఎంత బాగుంది తెలుసా. అసలు ఇక్కడ కెనడా వచ్చినప్పటి నుండి ఇంత మంచి స్మెల్ ఉన్న కొత్తిమీర నేను ఇంతవరకు యూజ్ చేయలేదు. ఎంతైనా మనం పెంచుకున్నది చాలా బాగుంటుంది కదా. కొత్తిమీర గ్రో అయినప్పటి నుండి నాకు ఇండియా కొత్తిమీర స్మెల్ గుర్తొస్తుంది. ఇక్కడ కుండీల్లో కొన్ని చెట్లు పెట్టాను, కానీ ఎక్కువ కుండీలు కొనలేదు. మిగిలినవన్నీ పెరుగుతాయో లేదో అని కేక్ డబ్బాలు, మనం ఆయిల్ యూజ్ చేసిన డబ్బాలు ఉంటాయి కదా, వాటిని కట్ చేసి అందులో మట్టి పోసి పెట్టాను, కానీ చాలా బాగా గ్రో అయ్యాయి. ఈ ట్రయల్ చేశాను అన్నమాట, కానీ చాలా బాగా గ్రో అయ్యాయి. కాబట్టి నెక్స్ట్ ఇయర్ పెద్ద పాట్స్ తీసుకొని అందులో పెడతాను. థ్యాంక్స్ ఫర్ వాచింగ్.